ความดีมันเฮ็ดยากเนาะ แต่ว่าถ้าบ่เฮ็ดก็ไผสิเฮ็ดให้เฮาเนาะ การหาทางพ้นออกจากการเวียนว่ายตายเกิด บ่มีผู้ใดหาให้เฮาได้ นอกจากเฮาต้องหาเอาเอง แล้วก็เฮ็ดเอาเองพร้อม อาศัยคำแนะนำจากผู้แรกเลยคือพระพุทธเจ้านั่นแหละ นอกนั้นก็เป็นหมู่พระสงฆ์นำมาถ่ายทอดสืบต่อ ยากก็เฮ็ด ลำบากก็เฮ็ด ขยันก็ทำ ลำบากก็ทน คือจักก่อนล่ะ ก็ยังว่า เพิ่นก็ยังว่าเด้ซั่น การทำความดีต้องมีความเพียร ต้องกล้าหาญ ต้องบากบั่นเด้ แต่ขันตีปรมังตะโปติติกขาอีก มีความอดทนเป็นที่ตั้งพร้อมดี บ่แม่นง่ายๆ เด้ นั่นแหละ ผู้ใดปรารถนานิพพาน ทำเบื้องต้น ศรัทธาก็มีอยู่แล้ว วิริยะก็มีแล้ว ต่อมาก็ขันติ บัดนี้นั่น ขันติ เพิ่นจึงว่า ขันตีปรมังตะโปติติกขา นิพพานังปรมังวทันติ วทัญญูนะหิปัชชะชิโต พรูปคาตีสมโนโหติ ปรังวิเหทยันโต สัพพปาปัสสะอะกะระณัง กุสลาสูปสัมปทา สจิตตะปริโยทปนัง เอตังพุทธานาสาสนัง นั่นแหละ ขันติเป็นเครื่องข่มอารมณ์ต่างๆ ได้เป็นอย่างยิ่งสำหรับบุคคลผู้ปรารถนาความสงบระงับ ผู้ที่จะเดินทางเข้าสู่ความดับทุกข์ พ้นทุกข์ คือพระนิพพานเนี่ย นิพพานังปรมังวทันติ วทัญญูนะหับ นะหิ บ่แม่นนะหับ นะหิปัชชะชิโต พรูปคาตี สัพพปาปัสสะนี่แหละ อดทน จงทำจิตให้เขารอบปลอดจากอกุศลทั้งปวง ทรงไว้รักษาไว้ซึ่งสิ่งที่มันเป็นกุศล และนี่คือคำสั่งสอนของพระพุทธเจ้าทุกๆ พระองค์พร้อม จั่งว่าพวกเฮาก็เฮ็ดไป สั่งสมไป บ่มีผู้ใดเฮ็ดให้เฮาได้นะ ความเคยชินของพวกเฮาเองคือ แต่ละมื้อตื่นขึ้นคิดหาแต่เงินนั่นแหละ คิดหาเงิน คิดหางาน คิดถึงผู้นั้น คิดถึงผู้นี้ เดี๋ยวก็ซังคนนั้น ซังคนนี้ เกลียด ไม่พอใจ บ่อยากไปใกล้ ผลักไสออกหนี คนนี้พอใจ อยากไปหา เพราะมีผลประโยชน์ ผลประโยชน์การเงิน ผลประโยชน์การงาน หรือผลประโยชน์ว่าเขาเป็นที่รองรับระบายอารมณ์ให้ได้ รับฟังความเห็นทุกอย่าง จั่งซี้ก็เป็นผลประโยชน์ เขายกเขาย่อง จั่งซี้ก็ผลประโยชน์ นั่นแหละ นี่คือความเคยชินของสัตว์ทั้งหลาย ก็พวกเฮานี่แหละสัตว์นั่นน่ะ นั่นแหละ พวกเฮานี่แหละสัตว์ พุทธเจ้าเว้ารวมเบิดเด้ สัตว์เบิด ถ้าเขาเอิ้น ถ้าเขาด่าเฮา ไอ้สัตว์ อีสัตว์ บางทีจะเป็นเกลียดเขาเด้ แต่ของบ่ทันได้พ้นจากความเป็นสัตว์ มันยังดีเด้ เฮายังสามารถเลือกได้ เป็นช้างก็ได้ เป็นม้าก็ได้ เป็นงัว เป็นควายก็ได้ แล้วจั่งมาแยกประเภทว่าเป็นคนก็ได้ แต่รวมแล้วในนั้นคือสัตว์เด้ เป็นเทวดาก็สัตว์เด้ อินทร์พรหมก็สัตว์เด้ นั่นแหล้ว สัตว์เบิด เห็นเฮาเว้าให้หมู่เทพเทวดาเว้าว่าเฮาด่าเขา บ่แม่นเด้ สุภาพคักแล้วเด้นั่น ไอ้สัตว์ สัตว์เบิดเด้ พระพุทธเจ้าใส่รวมเบิด ถ้าอยากพ้นความเป็นสัตว์ หนึ่ง ให้เอาธรรมเป็นใหญ่ เอาความจริงเป็นใหญ่ ใคร่ครวญและพิจารณาตามความเป็นจริง เรียกว่าเห็นตามความเป็นจริง สัมมาทิฏฐิ สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความอยากของตนเอง ตัณหาของตนเอง สัตว์ทั้งหลายเกิดมาแล้วสิบ่ตายบ่มี ทุกอย่างเกิดขึ้นจากการกระทำของเฮาเอง บ่มีสิ่งศักดิ์สิทธิ์ใดดลบันดาลให้เฮาสุขได้ทุกข์ได้ บ่มีผู้ใดหาลาภสักการะเฮาได้ บ่มีผู้ใดป้องกันเจ็บกันปวดกันป่วย บ่มีผู้ใดป้องกันตายเฮาได้ เฮามาเกิดเอง เฮาก็ต้องทุกข์เอง ลำบากเอง ตายเอง ตราบใดที่เฮายังมีความปรารถนาในความสุข ความทุกข์แม่นบ่ปรารถนา ต้องการผลักไสไล่ส่ง บ่อยากเข้าอยู่ใกล้ เฮาก็ต้องได้ความทุกข์นั้นติดตามเหมือนเดิม หัวใจของสัตว์ทั้งหลายที่เวียนว่ายตายเกิดก็คือความปรารถนาสุขนั่นเอง เนี่ย แต่เฮาเห็น นี่เห็นต้นตอมัน เห็นบ่ เพิ่นเว้า ดูก่อนอานนท์ เมื่อใดที่เธอปรารถนาสุข เมื่อนั้นทุกข์ย่อมติดตามดุจดังเงา แม้นความทุกข์นั้น ความไม่ชอบใจนั้น ความไม่พอใจนั้น ที่เธอจะผลักไสและส่งประมาณใดก็ตาม ขึ้นชื่อว่าเธอได้ประสบทุกข์เป็นอันมาก แต่สัตว์ทั้งหลายไม่รู้ตัวนะ บ่รู้ตัวเองเด้ ว่าเจ้าของกำลังทุกข์เพราะความปรารถนาสุขนั่นเอง จึงผลักไสไล่ส่งกับบุคคลที่ไม่ทำตามใจตัวเอง บ่พอใจ เห็นบ่ สิ่งใดเฮาเกลียด เฮาบ่อยากอยู่ใกล้มัน แต่ว่าเฮาก็คิดถึงมันเด้เนาะ นั่นแหละคือทุกข์แบบไม่รู้ตัว เฮาซังคนใดก็ซ่าง พู้นเขาอยู่ต่างประเทศพู้น เฮาก็อยู่พี้ เราคิดถึงยามใดสูนขึ้นยามนั้น โมโหขึ้นยามนั้นเนาะ นั่นแหละคือได้ นั่นแหละคืออยู่ใกล้ นั่นคืออยู่ด้วยกัน อารมณ์ ความคิดนึกปรุงแต่ง มโนนึกภาพนั่นนั่นนี่นี่ สร้างจินตนาการอยากฆ่าเขา อยากให้มันทุกข์ อยากให้มันฉิบหาย อยากให้มันขาขาด อยากให้มันคอขาด เวลานั้นแหละ เฮากำลังทำร้ายตัวเองอย่างคาดไม่ถึง จั่งซั้นแล้ว เวลาใดก็ช่าง ในขณะใดก็ช่าง ครู่ใดก็ช่าง ที่เราโกรธ เกลียด เคียดแค้น หวังทำร้ายและทำลาย ให้บุคคลผู้โกรธ ผู้เกลียด เสียหายชีวิตและทรัพย์สิน หรือตกทุกข์ได้ยากลำบากมากที่สุด เวลานั้นเรากำลังทำร้ายตัวเองอย่างคาดไม่ถึง กรรม ขึ้นชื่อว่ากรรมจริงๆ แล้วอยู่ที่จิตเจตนา จิตเจตนา จิตมันรู้อยู่แล้วล่ะ มันเป็นรวมสรรพสิ่งอยู่ในจิต เจตนาคือการนึกคิด นั่นกรรม แม่นบ่ล่ะ ก็เลยจิตเจตนาถึงรูป หมายถึงบุคคลนั้น จิเจรุ นึกถึงบุคคลผู้นั้น มโนภาพไป นึกไป ว่าจะฆ่าเขานั่น แต่ว่าบ่รู้อารมณ์เจ้าของในขณะที่โกรธนั่นเอง ถ้ามันตาย ตอนที่เฮาอารมณ์ความรู้สึกเฮาโมโห มันโกรธ มันเกลียด มันขยะแขยง ตอนนั้นภพเกิดเด้ ใจขาดตายปุ๊บในขณะนั้น นิรยคติภพเป็นที่ไปทันที ทันที จึงว่าให้ระวัง เพิ่นจึงบอกให้พวกเฮานั่นพยายามสั่งสมสิ่งที่เป็นกุศล กุศลคือไม่ทำร้ายเบียดเบียน กุศลคือคิดไปในทางที่เมตตาซึ่งกันและกัน รักผู้อื่นเสมอด้วยตน รักตนเสมอผู้อื่น ถ้าเราทำร้ายผู้อื่น เราก็เท่ากับว่าเราทำร้ายตัวเอง เราโกรธ เราเกลียดผู้อื่น เราก็ทำร้ายตัวเอง ถ้าเราช่วยเขาก็ช่วยเราเอง เมตตาเขาก็เมตตาเราเอง นั่นแหละ เพราะว่าเฮาคิดสิ่งใดก็จะเป็นอย่างนั้น แล้วเป็นสั้น คิดจะให้ผู้อื่นตาย แต่ของกำลังตาย จักว่าตายจากความดี ตายจากสิ่งที่สมควรสิได้รับ คือความสงบนั่นเองนะ อย่าให้สิ่งอื่นแย่งความสงบ แย่งกุศลเฮาออกไป สิ่งอื่นก็คือบุคคลที่ทำให้เราไม่ได้ดังใจนั่นแหละ สิ่งอื่น บุคคล สัตว์ สิ่งของต่างๆ เฮาสิคิด เฮาสิใคร่ครวญไปเด้ จั่งว่าเฮาต้องพยายามฟังธรรมให้มาก ก็สิเกิดสติ ความระลึกนึกได้ เกิดการคิดเปรียบเทียบในสิ่งที่เป็นประโยชน์หรือโทษ เกิดความรู้แจ้งเห็นจริงตามความเป็นจริงได้เองแหละ นั่นแหละ ฟังสุตตะ หรือว่าสุตตะก็แปลว่าหูนี่แหละ ได้ยินได้ฟังจากธรรมคำสอน หรือได้ฟังคำเว้าคำว่า คำสอนต่างๆ ในธรรมนี่แหละ มาจากคำว่าโสต โสตแปลว่าหู แต่ว่าบัดนี้หูที่ได้ยินได้ฟังธรรมเอิ้นว่าสุตตะ มยะแปลว่าใจ หมุนเข้าสู่ใจ เป็นผู้คิดผู้นึก ปัญญาก็เกิดความรู้แจ้งเห็นจริงตามความเป็นจริงได้ นั่นแหละ ปัญญารู้ตามความเป็นจริงนั่นแหละ สุตตะมยะปัญญา ได้ยินได้ฟังแล้วก็ใคร่ครวญพิจารณา โอ้ เทียบเอาจากประสบการณ์จริงในชีวิตจริงของเจ้าของ มันก็เห็นตรงดังนี้ โอ้ มันแม่นความเพิ่น เมื่อมันแม่นแล้ว เฮาก็พยายามที่จะละ หรือบ่คิดถึงนั่นแหละ คำว่าละก็เลย บ่คิดถึงสิ่งที่เฮ็ดให้ไม่ประสบอารมณ์เป็นอันมาก ทีแรกก็เลยเกาะกุศลไว้ก่อน สิ่งที่ทำให้ประสบอารมณ์ ให้เกิดความสงบยินดี ให้เกิดความไม่กังวลไม่เร่าร้อน เลยเอิ้นว่ากุศล นั่นแหละ เป็นผู้มีสั่งสมกุศลไปเรื่อยตั๊ว คิดอยากสวดมนต์บทนั้นบทนี้ได้เด้ ความหมายในบทนั้นคือลึกซึ้งแท้ จั่งซี้นะ คิดอยากสวดบทนั้น บทกรณีย์มั่ง บทธรรมจักรมั่ง บทอนัตตลักขณสูตร อาทิตตปริยสูตรมั่ง บทแต่ละบทอยากสวดไป นี่ก็เป็นกุศลแล้ว เมื่อคิดอยากสวดแล้วก็หามา เมื่อหามาแล้วก็พยายามสวดตาม นึกตาม ให้มันเกิดความเคยชิน เมื่อเคยชินแล้วก็จดจำได้ ก็บ่อยมากชินมันก็จำได้เองแหละ แต่กี้เฮาสวดมนต์ก็ยังบ่เป็นดอก อิติปิโสเฮายังได้หัดสวดอยู่พอแฮงเนาะ อิติปิโสนี่ เอามาเบิ่งนั่นแหละ คือให้มันชินมาในทางที่เฮ็ดให้เจ้าของสงบ ไม่กังวล ไม่เร่าร้อน เกิดเป็นบุญ บุญคือความสงบ สงบเย็น เย็นคือเย็นในอารมณ์ความรู้สึกของเฮาเองนี่แหละ เรียกว่าบุญคือความสงบเย็น บุญอันเกิดจากการสาธยายธรรม สวดมนต์นั่นแหละ บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการขวนขวายในทางบุญ บุญอันเกิดจากการชักชวนผู้อื่นมาทำบุญ บุญอันเกิดจากการโมทนาส่วนบุญผู้อื่น หมู่นี้ บุญอันเกิดจากการทำความคิดเห็นให้ตรง บุญอันเกิดจากการภาวนา นี่มาลงบัด หลายๆ คนบ่ทันได้เข้าใจคำว่าบุญอยู่เด้ คิดว่าพิธีในการให้ทานน่ะเอิ้นว่าบุญเด้ ไปทำบุญ ไปให้ทานนั่นแหละ ไปร่วมอันพุทธาภิเษกก็ว่าไปทำบุญเนาะ ซั่นแหล้ว บัดนี้ บุญอันเกิดจากการให้ทาน ทานมันก็ต้องบ่หวังผล บ่มีจิตผูกพันในผลแห่งทาน บ่มุ่งการสั่งสม บ่ความอยากได้หยัง อยากเป็นหยัง ทานนี่ก็เพื่อเป็นประโยชน์ต่อผู้อื่น บ่มีความหวงแหน บ่มีความเป็นเจ้าของ ถ้าหวังผลในทานก็คือขอ ทำทานเพิ่มทุกข์ ทำบุญแลกของ แต่ว่าเข้าใจคำว่าบุญ มันบ่เป็นบุญอันนั้น มันเป็นทานอยู่ แต่ว่ามันเลยบ่ได้อานิสงส์อันพึงปรารถนา อานิสงส์คืออารมณ์อันพึงปรารถนา อารมณ์สงบนั่นแหละ อานิสงส์ก็เลยนั่นแหละ เพราะว่าทานที่ให้มันเป็นบุญก็บ่ไปหวังหยัง แล้วก็อุทิศส่วนผลทานบุญกุศลกรรมดีต่างๆ ให้แก่หมู่สรรพสัตว์ก็ว่าไป คือเฮาบ่ต้องการหยัง อย่างจะว่า แต่เจตนาในการให้ทานนี่ก็เจตนาหวังว่าให้ผลทานอันนี้เป็นบันไดให้เข้าสู่พระนิพพานนั่นเอง แต่ว่าทานถึงพระนิพพานได้จริงๆ เด้ล่ะ ถึงได้ ทานทุกครั้งที่ให้ทาน ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทาน ไม่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็นอิหยัง บ่ได้สนใจว่าสิ บ่อยากร่ำรวย บ่อยากเป็นเศรษฐี มหาเศรษฐี บ่ได้อยากเป็นเทวดงเทวดา บ่อยากเกิดมาเป็นเจ้าฟ้าจักรพรรดิอิหยัง บ่ขอ บ่แลก แต่ว่าขอผลทานบุญกุศลก็มี จงเป็นปัจจัยข้าพเจ้าถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด นี่เรียกว่าตั้งใจมุ่งมั่นสู่จุดหมาย อธิษฐานบารมี ทำกำลังใจให้ยิ่งยวดเพื่อตัดขาดจากความข้องเกี่ยว จากความอาลัย อธิษฐานบารมีอันนี้ ตัวนี้ การให้ทานทุกครั้งทุกครั้งนี่ อาหารยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย แม้กระทั่งกำลังในกายของเราเองในการช่วยเหลือในการก่อสร้าง กวาดลานพระเจดีย์ก็สร้าง สร้างกุฏิศาลาวิหารต่างๆ ก็ตาม สามารถอุทิศบุญได้ อุทิศได้ทั้งนั้น สวดมนต์มื้อนี้ได้ทั้งนั้นแหละ อุทิศให้แด่สรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้ จงเป็นปัจจัยให้ข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด เฮาบ่ได้ขอเลยนะ แต่ว่าเฮาเหมือนกับว่าเฮาระลึกนึกถึงบุญนี้ เป็นเครื่องกระตุ้นเตือนเฮาว่าเฮาทำทานนี่บุญนี่เพื่อหยัง เพื่อพระนิพพานเท่านั้น เพื่อบ่กลับมาเกิดเท่านั้นเด้ นั่นแหละเอิ้นว่าตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนา ปรารถนาความพ้นทุกข์มันบ่ได้เป็นบาป บ่ได้คือกันกับความปรารถนาอยากร่ำอยากรวยนะ ถ้าอยากร่ำอยากรวยมันก็บาปคือเก่าแหละ บางทีมันก็ได้ไปลักไปปล้นไปจี้ไปฆ่า หรือมีอารมณ์โมโห กลโกง โอ้ สารพัด ในความละเอียดของมัน แต่นี่เฮาทานไปเรื่อย ทานแบบนี้เรื่อยเลย ความคิดของเฮานี่สิบ่ไปเกาะเกี่ยวกับความอยากได้ อยากดี อยากมี อยากเป็นหยัง ความคิดสิบ่มีเด้ สิบ่มีภาพที่เฮาไปว่าอยากได้บ้านแบบนั้น อยากได้เงินหลายหลายล้านแบบนั้น อยากเป็นกษัตริย์แบบนั้น จะเป็นผู้มีฤทธิ์มีเดชแบบนั้น จะเป็นเทวดาแบบนั้น เป็นพระอินทร์แบบนั้น ความคิดเฮาบ่ จิต เรียกว่าจิตเฮาบ่ปรุง บ่แต่ง บ่นึก บ่คิด บ่สร้างภาพ บ่สร้างภาพจินตนาการในความอยากได้อยากเป็นอิหยัง ทานนี่เอิ้นว่าทานโดยความวางจิตเป็นกลาง ทานก็วางจิตเป็นกลาง อาหาร ยารักษาโรค เครื่องห่มที่อยู่อาศัย กำลังแรงกายต่างๆ วางจิตเป็นกลาง คนพวกนี้จิตบ่มีที่ตั้ง มันเป็นอุเบกขา อย่างน้อยๆ ก็ไปเกิดอยู่พรหมโลกนี่ พรหมโลกนี่ต้องอาศัยจิตที่เป็นกลาง เป็นอุเบกขาเด้ มันจั่งสิไปได้ มันบ่มีเพศเด้ ไม่มีหญิงไม่มีชายเด้ พรหมโลก หรือบ่มีเพศ บ่เหมือนเทวดา เทวดายังมีหญิงมีชายอยู่ มีเพศอยู่ มีที่ตั้งและมีจุดหมาย อยากร่ำอยากรวย อยากเป็นพระอินทร์ หมู่นี้ยังมีอยู่ แต่ตัวนี้สิวางจิตเป็นกลาง กลางในอุเบกขา อุเบกขาตารมณ์ จิตมันเป็นกลางอยู่แล้ว นั่นแหละ แต่ว่าพวกนี้ถ้าทานแบบนี้ได้เรื่อยๆ เมื่อสิ้นอายุขัยของพรหมโลกชั้นนั้นๆ สิ้นฤทธิ์สิ้นกรรม ไปเกิดในสุทธาวาสเลย ข้ามขั้นเลยเด้ อาจจะอยู่ในปริสัชชา หรือนี่ละ อยู่ในปริสัชชาพรหมขั้นแรก แต่โดดข้ามไปชั้นที่ 11 12 13 14 15 16 ไปเลย โดดข้ามไปพุ้นเลย ไปสุทธาวาสห้าชั้น อวิหา ตัปปา สุทัสสา ทุสสี อกนิฏฐกา ขึ้นเลย เป็นนิพพานเลยบัดนี้ นี่แหละ ผู้ใดทานจั่งซี้เป็น จึงบอกว่า ทานมันก็ถึงพระนิพพานได้คือกัน เพราะจิตมันบ่ผูกพันในผลแห่งทาน ผูกพันก็คืออาลัยอาวรณ์ว่า เพิ่นสิเอาอันแนวกูทานนี่ใส่ให้กูบ่นอ เพิ่นสิเอาไปเฮ็ดหยังนอ อันนั้นของกูเด้นั่น นี่บ่ผูกพัน เรียกว่านี่ บ่หวังผล คือว่าแลกความร่ำความรวย แลกยศถาบรรดาศักดิ์ บ่แลก นั่นแหละ เรียกว่าไม่ผูกพันในผลแห่งทาน บ่มุ่งมั่นในการสั่งสม เพื่อ บ่มีเพื่อ มีแต่มุ่งมั่นสู่จุดหมายเดียว คือพระนิพพานเท่านั้น มันก็ไปของมัน แต่คนทานจั่งซี้ได้นะ คนวางจิตในการให้ทานแบบนี้ได้ ต้องประกอบด้วยการฟังธรรม และใคร่ครวญพิจารณาแล้วพิจารณาอีก จนลงใจที่สุดนะ จนลงใจที่สุด ไม่สงสัย ไม่สงสัยในคำสอน บ่สงสัยในธรรมพร้อม มันสิประกอบไปด้วยการภาวนาพร้อมเด้พวกนี้ แต่อยู่ซื่อๆ สิทานแบบนี้เลยนี่หายากอยู่ดอก ต้องได้ยินได้ฟังธรรมตามความเป็นจริงอะ ได้ยินได้ฟังความจริงที่มันนำออกมาแสดงอยู่เดี๋ยวนี้แหละ จากพุทธองค์ก็ตาม จากองค์ใดองค์หนึ่งที่เพิ่นเอานำมาแสดงก็ตาม ได้ทั้งนั้น นี่แหละ เพราะมันเห็น เพราะเฮาปรารถนานี่เอง เราจึงเกิดมาเวียนว่ายประสบทุกข์เป็นอันมาก งั้น อ๋อ แบบนี้นี่เองเลย เฮ็ดไปเรื่อย คนพวกนี้ก็สิประกอบด้วยการภาวนาไปพร้อมอยู่ดอก ทาน ศีลก็อยู่ในภาวนาแหละ บางคนก็ศีลบ่ทันได้บริสุทธิ์ คนที่ยากในการเข้ามาปฏิบัติธรรมนี่ ก็คือสิกังวลเรื่องศีล เรื่องยังฆ่าสัตว์อยู่ เรื่องยังค้าขายอันเป็ด ขายไก่ ขายหมู ขายปู ขายปลา หรือหาอยู่หากินอยู่ ถ้าคิดเช่นนั้น เฮาสิมาบ่ได้ เฮาสิเร่าร้อน เฮากังวล เพราะว่าเฮาสิยังไปห่วงอดีต ตอนบ่ายๆ นี่ เฮายังไปหาปูหาปลาอยู่นี่ คั่วปูคั่วปลาไว้อยู่นี่ นั่นมันเป็นอดีตแล้ว ตอนนี้ค่ำแล้วนี่ ละออกคือการบ่ไปคิดถึงมัน มุ่งตรงหน้าสู่สถานปฏิบัติธรรมโลดนี่ แม้นชั่วโมงหนึ่ง 2 ชั่วโมงก็ช่าง มันสิตัดความคิดถึง จิตไม่มีที่ตั้ง คือมันสิมาตั้งไว้พี้แล้ว ตั้งไว้ในปัจจุบันในขณะที่ฟังธรรมอยู่ตอนนี้ ตอนที่เฮาฟังธรรมอยู่ตอนนี้ ทุกคนศีลบริสุทธิ์เบิดนี่ มันบ่คิดไปสิไปปล้นไปจี้ไปตีไปฆ่าสัตว์ลักทรัพย์ไปโกหก ไปกินเหล้าเมายาทางใดเด้ เนี่ย มันก็บริสุทธิ์ขึ้นมาแบบนี้ บริสุทธิ์คือเป็นปกติ ปกติคือบ่คิดเด้ บ่คิดถึงว่าสิฆ่าผู้นั้นผู้นี้หรอกนะ นั่นแหละ ยิ่งภาวนานี่ ยิ่งเกิดความบริสุทธิ์เข้าไปอีก บารมี 10 สิรวมลงตรงที่ลมหายใจเฮาเอง ภาวนาแล้ว ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ลงอุเบกขา ลงลมหายใจเฮานี่แหละ ฉะนั้นเพิ่นถึงว่า เฮ ม่นเฮาสิมีอาชีพหยังก็ช่างเถอะ บ่ต้องไปคำนวณคำนึงถึงมัน บ่ต้องไปกังวลกับมัน ให้ทุกคนเข้ามา ได้ความสงบแม้ชั่วขณะ นาทีเดียวก็ช่าง นั่นแหละ ตัวนั่นแหละ สิเป็นตัวคอยดึงดูด เป็นแม่เหล็ก เป็นเครื่องดึงดูด เฮ็ดให้เฮาเปรียบเทียบได้ ขณะใดที่เฮาอยู่ในลมหายใจได้นะ ขณะนั้นก็เกิดความสงบแล้ว เปรียบเทียบกับตอนเฮาไปอยู่บ้าน เอาง่ายๆ จั่งซี้ก็ได้นี่ ตอนที่เฮาอยู่วัดนี่ ส่วนมากก็คุยกันเรื่องธรรมะ คุยกันเรื่องอารมณ์ พวกเจ้าเป็นจั่งใด เห็นหยังแหน่ มื้อนี้ก็แล้วแต่ ได้ทั้งนั้น เป็นเรื่องของธรรมทั้งนั้น แล้วก็สิคุยกันเฉพาะเรื่องที่มันเป็นบุญเป็นกุศลนั่นเอง ไปคุยอยู่บ้านเด้อบัดนี้ มีอยู่บ่ล่ะ นั่งอยู่เฮือนอยู่ซื่อๆ ก็มีโลดคนย่างเข้ามา ว่าเฮาออกจากวัดนี่ไปนี่ ไปแล้ว ไปอยู่นั่งเฮือน มีโลดเข้ามาคุย พาเว้าพื้นคนให้ฟัง อีนั่นเป็นจั่งซั้น อีนี่เป็นจั่งซี้ บักนั่นบักนี่ เฮ้ย อันนั้นอันนี้ แล้วก็คุยเรื่องไปหากิน คุยเรื่องคนอื่นบ่ดี หลายอันหลายอย่าง แม่นบ่ล่ะ เนี่ย ถ้าเฮา บัดนี้เอาแค่ว่าเฮามาอยู่ในสิ่งแวดล้อมอันนี้ ในธรรมะเหมือนกัน ความรู้สึกเฮาก็รับความสงบเย็นได้ในบริเวณพร้อมเด้ แหละ ยิ่งในสถานที่ใดที่เพิ่นภาวนาอยู่แล้ว เพิ่นทรงฌานเจริญฌานอยู่แล้ว ความสงบเย็นอันเด็ด พลังงานแห่งความสงบของหมู่ภิกษุสงฆ์เหล่านั้น หรือบุคคลทั้งหลายเหล่านั้น ที่พยายามสังเกตตัวเอง หรืออยู่กับลมหายใจ หรือทรงฌานเจริญฌาน มันก็แผ่กระจายออก หรือว่าผู้ที่มีความสงบมาก แสงสว่างอันนี้ก็ใหญ่ขึ้น ผู้ที่สงบน้อยก็มีแสงสว่างน้อย อันนี้มันก็เชื่อมถึงกันเบิดในเขตบริเวณ นั่นแหละ ผู้ใดเข้ามาอยู่ในสถานที่ สิมีความรู้สึกว่าเย็น สงบเย็น เป็นอารมณ์บ่เร่าร้อน บ่กังวลนะ แค่คิดหันเข้ามาซื่อๆ มันก็เป็นสบายใจแล้ว เป็นรู้สึกอิ่มๆ เอิบๆ เข้ามาแล้วเด้ นั่นแหละ หมู่ภิกษุสงฆ์สามเณรทั้งหลาย เขาเจ้าก็ทรงฌานของเขาเจ้าอยู่ตลอด เพ่งอยู่ในลมหายใจนั่นแหละ ลมหายใจมั่ง อยู่ในอาการปีติอุณาโลมมั่ง เนิบๆ นาบๆ บนหัวมั่ง หน้าอกมั่ง เนี่ย เขาเจ้าก็เบิ่งอยู่ซี่ พลังงานต่างๆ ก็เชื่อมต่อกัน สงบไผสงบมันกัน คือว่าในกลุ่มนั้น หลอดไฟน้อย หลอดไฟใหญ่ มันก็กระจายออกแสงเองดอก เข้าใจบ่ล่ะ พลังงานต่างๆ แห่งความสงบนั่นแหละ เป็นพลังงานดี คลื่นดี ออกในทางคลื่นดี ผู้ใดเข้ามาในรัศมีจั่งซี้ ก็จะเกิดความสงบเงียบเย็นใจดีนะ เป็นจั่งซั้น บาดนี้เฮาไปอยู่บ้านเด้อ โอ้ย จักแม่นอีหยัง เดียดดาด เดียดดาด ความรู้สึกเป็นฟึดๆ ฟัดๆ นั่นแหละ อันคือเป็นจั่งซั้นล่ะ เดี๋ยวก็มีคนย่างมาคุยเรื่องนั้นเรื่องนี้ อันนั้นอันนี้ แล้วเฮาสิไปพยายามอธิบายธรรมะ รสแห่งธรรม หรือความสำเร็จแห่งธรรมให้เขาฟัง เขาบ่รู้เรื่องเด้ เขาบ่รู้เรื่อง เขาก็สิคุยเรื่องของเขา นะ คนเฮามีสิ่งใดภายในจิตใจ ก็สิเอาสิ่งนั้นออกมาคุยเด้ คนมีธรรมะ คนมีความสงบเย็น คนมีความศิวิไลซ์ภายในใจในธรรม ก็สิอยากเว้าเรื่องธรรมให้ฟัง แต่คนมีความเร่าร้อนและกังวล เกลียดคนนั้น รักคนนี้ เป็นห่วง อยากได้ อยากดี อยากมี อยากเป็นสิ่งนั้นสิ่งนี้ เขาก็สินำสิ่งนั้นแหละออกมาเว้า แม่นบ่ ถามตัวเองเบิ่งเด้อ ไผก็ดี ตั้งแต่กี้เฮานี่หาอยู่หากิน เดี๋ยวก็ซังผู้นั้นซังผู้นี้เนาะ เว้าพื้นผู้นั้นเว้าพื้นผู้นี้ นินทาแต่เขาตลอด บุคคลไม่มีนินทาผู้อื่นไม่มีในโลก เข้าใจบ่ล่ะ อย่าว่าแต่เจ้าของดีหลาย คนไม่ถูกนินทาไม่มีในโลก ปานว่าเจ้าของดี บ่แม่นจักเม็ด ยอมรับตามความจริงโลด เฮาก็นินทา เฮาก็นินทาคือกัน ทั้งต่อหน้าและลับหลัง เฮาก็ฟาดเบิดคือกันนั่นแหละ นี่ ยอมรับมันตั๊ว นั่นแหละ ในขณะใดที่เราโกรธเกลียดเคียดแค้นนินทาทั้งต่อหน้าและลับหลัง ในขณะนั้นเรากำลังทำร้ายตัวเองเด้อ ทำร้ายตัวเองเลย ถ้าเกิดว่าต่อหน้าซัดกัน บ่พอใจกัน ตีกัน ฆ่ากันตายเลย ตายด้วยอารมณ์โกรธโมโห ลงนรกเลยเนาะ จั่งซั้นแล้ว นั่นแหละ บ่ว่าต่อหน้าและลับหลัง ทำลายตัวเองเบิดนั่นแหละ มื้อนี้ จั่งว่าคนที่สิมาภาวนา คนที่มาปฏิบัติธรรม ก็บ่ต้องไปห่วงกังวลมันดอกกับเรื่องว่า โอ้ย ยังมีปมด้อยหรือความรั้งอันหนึ่ง จุดอ่อนหรือความบ่สมบูรณ์อันหนึ่ง เรื่องศีลนั่นแหละ คือบางคนถามว่า กินเหล้าภาวนาได้บ่ ก็ได้ ก็ภาวนาไปเถอะนะ ฆ่าสัตว์ ฆ่าเป็ด ฆ่าไก่ นั่นนี่อยู่ เวลามาภาวนา เวลามาฟังธรรม มันก็บ่ได้ฆ่าอยู่เลย มันบ่ได้ฆ่าอยู่ตลอด 24 ชั่วโมงดอกนะ นั่นแหละ จั่งว่าเฮ็ดไป แต่คนภาวนาสิมีความเจริญในชีวิตเด้อ จากเคยมีอาชีพการฆ่าหรือการที่บ่ดีละ ที่ผิดธรรม ที่ผิดทางพระนิพพานจั่งซี้ แต่เฮามีคำภาวนา เฮามีภาวนาทำจิตตั้งมั่น หรือทรงฌานเจริญฌานไปเรื่อยอยู่นี่ ความบ่ดีมันสิค่อยๆ หายออกไป เพราะว่าเฮาบ่คิดถึงมัน แล้วเฮาก็บ่ได้เฮ็ดกับมัน คือในขณะนี้บ่ได้เฮ็ด บ่ได้คิดถึง บ่ได้วางแผนนะ มันก็สิถูกละออกไปแล้ว มันก็เป็นการสั่งสมสิ่งที่เป็นกุศลขึ้นมาเองดอก หรือกิจการงานร้านค้าไผก็ซ่าง ถ้าเกิดว่าขายบ่ดี ขายบ่ดี ขายบ่ได้ หรือหลายๆ อย่างนั่นแหละ ในความขัดข้อง ทรงฌานเลย หันเข้ามารู้ลมหายใจตัวเองให้มันได้ ลมหายใจนี่มีอาการปีติเป็นเครื่องบ่งบอก เป็นเครื่องรับประกันว่าเจ้าของเข้าอยู่ในปฐมฌานขั้นต้นมั่ง ขั้นสองมั่ง เฮ็ดอยู่แค่นั้นแหละ อยู่ แต่คนมาฝึกไปแล้ว รู้ลมหายใจก็มีอาการปีติเกิดขึ้น นิ่มๆ นวลๆ กลางหน้าผาก ซึ่งเฮาตั้งฐานที่ตั้งแห่งจิต หรือสมาธิแปลว่าจิตตั้งมั่น ก็ตั้งมั่นอยู่ในฐาน ฐานคือตัวใด สติปัฏฐาน สติแปลว่าหยัง แปลว่านึก ฐานแปลว่าหยัง ฐานแปลว่าที่ตั้ง ที่อยู่ สติปัฏฐานสี่ กายเวทนาจิต จิตเวทนากาย เรียกว่า เฮาเอาสร้างความรู้สึกอันหนึ่ง ฐานที่ตั้งแห่งจิตอันหนึ่ง หรือกรรมฐานอันหนึ่ง ตรงกลางหน้าผากเฮาเองนั่นแหละ บัดนี้เฮาใช้วิธีลมหายใจมาเพื่อให้ฐานมั่นคง เพื่อให้เป็นที่ตั้งมั่น รู้ลมหายใจเข้า รู้ลมหายใจออก แล้วก็มีอาการนิ่มๆ นวลๆ ตรงกลางคิ้วกลางหน้าผากเฮาเอง ฝึกไปฝึกมา เดี๋ยวมันก็บ่ได้หาแต่คิดถึงลมก็ได้ อยู่ซื่อๆ หมายถึงบ่คิดบ่นึกอิหยังในปัจจุบันขณะนั้น อาการนิ่มๆ นวลๆ เกิดขึ้นระหว่างกลางหัวกลางหน้าผากเฮาเอง อันนั้นแหละเป็นขั้นที่สอง นั่นแหละ คนที่ค้าขาย ขายหยังก็ซ่างเถอะ เฮ็ดไปเถอะ เจ้าสิขายปู ขายปลา ขายนก ขายเห็ด ขายเป็ด ขายไก่ ขายหมู ขายเนื้อ อาหารหยังแล้วก็แต่ เสื้อผ้าหน้าแพร หรือของสังฆภัณฑ์หยังก็ตาม ทำไปเถอะ กระชากความคิดในความอยากได้อยากดีอย่างนี้เป็นกระชากความโลภออกมาจากความคิดปรุงแต่งนะ กระชาก ข่ม ฝืน ขืนใจ บ่ให้มันคิดไปนะ นั่นแหละ ตลาดร้านค้าอันนั้น ในสถานที่นั้นน่ะ ก็เกิดกลายเป็นสถานที่อันเป็นทิพย์ เพราะทิพย์มันเกิดขึ้นจากใจเฮาบ่คิดบ่นึก ความรู้สึกทางกายมันก็รับรู้ในอาการนิ่มๆ นวลๆ คืออาการปีตินั่นแหละ ปีติมันมีห้าอย่างอยู่แล้ว แต่ว่าเฮามาเน้นเอาอันเดียว เอาอันเดียว มันจั่งบ่สับสน ขุททกาปีติ เมื่อใดที่มีลมหายใจเข้าและลมหายใจออก ประคองเอาไว้ อย่าหนีหายจากลม ปีติย่อมเกิดขึ้น ขุททกาปีติ บางคนก็ขนลุกขนพองสยองเกล้า ขณิกาปีติ บางคนก็ปลื้มจิต จุกอกจุกคอนี่ มีอาการเหมือนน้ำตาไหลร้องไห้ออกมา ผรณาปีติ โยกซ้ายโยกขวาโยกหน้าโยกหลัง โอกกันติกาปีติ มีแสงสว่างเกิดขึ้น แสงสีเสียงเกิดขึ้นเยอะแยะ อุพเพงคาปีติ มีความรู้สึกเหมือนกายได้ลอยขึ้น หรือเบ่งขึ้น เหมือนยืดขึ้นข้างบน ลักษณะนี้ ปีตินี่เป็นปีติทั้งห้า บัดนี้เฮาสิเอามาตั้งเอาตัวเดียว เพราะว่ามันส่อส่าย มันบ่มั่นคง จักจะเอาอันใดกันแน่นะ มันเลยสงสัย บัดนี้ ทุกคนถ้าฟังเข้าใจดีแล้ว ไม่ต้องสงสัย นี่คือปีติทั้งห้าอยู่แล้ว แต่เฮาสิเอาจุดเดียว โดยการสร้างขึ้นมาให้มันมาตั้งอยู่ในกลางหน้าผากเฮาเอง วิธีทำก็เหลือบตาเบิ่งปลายจมูก แล้วทำความรู้สึกแค่ลมหายใจอยู่ในโพรงจมูก อย่าตามลมลงไปในท้อง แล้วก็บ่ต้องตามออกมาในซานดัง ริมฝีปากบ่ต้องให้มันลงมานี่ คือบ่ต้องทำความรู้สึก แค่ลมม่วนๆ อยู่ในหั่นแหละ อยู่ในโพรงจมูก ถ้าผู้ใดเฮ็ดฝึกอยู่ตอนนี้ เฮ็ดตามนี่ก็สูดลมหายใจเข้า แล้วทำความรู้สึกแค่ลมเย็นที่โพรงจมูก สุดแค่ดั้งหักก็พอ เห็นอยู่แค่นี้ แล้วความรู้สึกหนึ่งจะเกิดขึ้นตรงกลางระหว่างคิ้วหรือหน้าผาก ให้มืนตา ลืมตา เหลือบตาดูปลายจมูก แล้วความรู้สึกนั้นจะเกิดขึ้น นั่นแหละ เอาความรู้สึกนั่นแหละ นิ่มๆ หน่วงๆ ตรงกลางคิ้วกลางหน้าผากนั่นเอง ไอ้แค่นั้นเป็นฐานที่ตั้งแห่งจิต เป็นฐานที่ตั้งแห่งสมาธิ สมาธิแปลว่าจิตตั้งมั่น จิตกับผู้รู้ ผู้รู้กับจิตก็รู้หยังไง รู้สึกโตนี่แหละ บ่รู้แนวอื่นล่ะ รู้สึกโตว่ามันหน่วงๆ อยู่นี่ พอ บัดนี้ นั่นแหละ บ่ว่าคนเจ้าขายเสื้อผ้าอยู่ ขายกับข้าว ขายทุกอย่างนั่นแหละ จิปาถะ นั่งเฮ็ดอยู่เฮือนเจ้าของนั่นแหละ ยืนก็ให้ทำได้ เดินก็ทำได้ นอนก็ทำได้ สถานที่นั้นเรียกเป็นสถานที่อันเป็นทิพย์ เมื่อมีทิพย์เกิดขึ้นแล้ว มันทั้งมีดอก ผู้เขาเรียกว่าพลังงานดี มันก็สิดึงแต่บุคคลดีๆ เข้ามาหาเองล่ะ เขาฮู้ เฮาบ่จำเป็นต้องว่าเราจะทำเพื่อขายของให้ได้เด้ ไอ้สิ่งที่ปรารถนาในใจลึกๆ คืออยากขายของ มันมีอยู่ เทวดาอินทร์พรหมทั้งหลายที่เขาได้ส่วนบุญ เขาไปสะกิดมาดอก มาซื้อของในเฮาเอง ธาตุดีย่อมดึงธาตุดีเข้ามาหากัน เป็นจั่งซั้น นั่นแหละ สถานที่นั้นก็เป็นทิพย์พร้อม ความเจริญแห่งโภคทรัพย์ย่อมได้เกิดขึ้น เงินบ่ค่อยขาดมือเองดอก จั่งว่ามาฝึกเอา แต่ 3 เดือนขึ้นไปมันฮู้เห็นผลดอก 3 เดือน เดือนที่ 4 รับผลมัน มันก็รับตั้งแต่ตอนแรกพู้นแหล้ว ถ้าเว้าเรื่องรับ ตอนแรกยังเกิดความสงบเย็นภายในใจตัวเองเสียก่อน เป็นคนไม่กังวล เป็นคนไม่เร่าร้อน บ่ได้กังวลเรื่องนั้นเรื่องนี้อิหยัง แต่ทำความรู้สึกตัวทั่วพร้อมอยู่ในตัวเอง จิตเป็นหนึ่ง ตั้งมั่นอยู่ในกลางหน้าผากของเอง ฝึกซะก่อน เดี๋ยวเพิ่งลัดเอา มันสิบอกโดยทั้งเบิด โดยยัดใส่ให้กันบ่ได้นะ ต้องมาฝึก ฝึกเป็นแล้วก็ไปค่อยๆ ฟัง ประกอบกับความรู้สึกที่มันเกิดกับเจ้าของ ฟังธรรมที่เพิ่นแสดงอยู่เดี๋ยวนี้ ประกอบกับความรู้สึกได้ อ๋อ อันนี้เป็นฌานที่ 1 อ๋อ อันนี้เป็นฌานที่ 2 อ๋อ เป็นแบบนี้ แล้วก็อยู่แค่นั้นน่ะ นั่นแหละ สถานที่นั้นเป็นสถานที่อันมงคล สถานที่นั้นเป็นสถานที่อันเป็นทิพย์ ทิพย์มันเกิด เฮาสิย่างไปทางใดก็ซ่าง ย่อมมีผู้ปกปักรักษาเฮาเอง โดยไม่ต้องเรียกร้อง เขาก็มาเอง เพราะเขามาหาอาศัยส่วนบุญส่วนกุศล บุญคือความสงบเย็นอันเกิดจากจิตของผู้นั้น เป็นพลังงานแสงออกท่ามกลางระหว่างกายของเฮาเอง ออกจากใจเฮานี่แหละ นั่นแหละ เทวดาก็มี หยังกันก็มี แล้วก็แคล้วคลาดปลอดภัยจากอันตรายอีกเด้ ในขณะที่เราทรงฌานเจริญฌานอยู่ในขณะนั้น จักว่าล่ะ มันเป็นของมันเอง แม้อภิสังขารมารต่างๆ ก็ไม่อาจสามารถเข้ามาแทรกแซงได้ จักว่า ความคิดอันอื่นๆ มันก็บ่แทรกแซงได้ จักว่าล่ะ ในขณะที่เฮาทรงฌานอยู่นั่นนะ ลมหายใจนี่ อุณาโลมนี่ หรือบางคนก็ไปขั้นสองแล้ว มีแต่อุณาโลมนิ่มนวลอยู่ตลอด นั่นก็เป็นขั้นสองแล้ว นั่นแหละ เฮ็ดอยู่จั่งซั้น อาชีพ การเงิน การงาน และอาชีพใดที่เฮาบ่อยากเฮ็ด โอ้ กูยังฆ่าสัตว์ ฆ่าอันนั้นนี่อยู่ มันสิค่อยเฮ็ดให้เฮามีเงิน ถ้าเฮามีเงินแล้ว เฮาก็เปลี่ยนอาชีพไปในทางที่ไม่ค้าสัตว์ ไม่ค้าสิ่งทั้งหลายที่มันผิดหนทางพระนิพพานเองดอก คนเคยขายเหล้า คนเคยขายอาวุธ เคยขายยาพิษ เคยค้ามนุษย์ หรือหยังต่างๆ เครื่องจับสัตว์ ดักสัตว์ อย่างนั้น มันสิเอาออกเองดอก นั่นแหละ เงินมันมีมากขึ้น มันสิเปลี่ยนได้ ใจ เมื่อเงินมันมีมากขึ้น มันเปลี่ยนได้ เพราะว่า เพราะเราเห็นโทษ อาชีพมิจฉา มิจฉาอาชีโวนี่ อาชีพที่ขวางทางพระนิพพานได้ มิจฉาอาชีโว ขวางทางแห่งความสงบ ขวางทางแห่งความดับเย็น อาชีพที่ยังเป็นโทษ และมีศัตรูอยู่ อาชีพที่ยังมี ก่อความอาฆาตได้ มีอาชีพขายยาพิษ บางทีเฮาก็เอาไปฉีดมาลงมาแรง แม่นเฮาบ่ฉีดเฮาก็ขาย เฮาก็ขายคือเก่าน่ะ มันก็มีผลเกี่ยวเนื่องซึ่งกันและกันเบิดทุกอย่าง คำว่าเฮากรรมเป็นเผ่าพันธุ์ กรรมเป็นทายาท เฮาเป็นผู้ตั้งต้นขาย เขามาซื้อนำเฮา มันก็เกี่ยวกันคือเก่านั่นแหละ เป็นการสมรู้ร่วมคิดในการกระทำเหมือนกัน เขาถามว่าเจ้ามียานั่นบ่ มี เอาไปฉีดตายเบิด เขาว่าเด้ อันนี้เขาใช้แล้วเนี่ย เขามาเว้าให้ฟังดีๆ นั่น สมรู้ร่วมคิดนำกันแล้ว เชียร์ขายของ ขายยาพิษ เชียร์ขายเหล้า เชียร์หลายๆ อย่าง ค้าสัตว์ เครื่องดักสัตว์ เห็นบ่นี่ เป็นแหบ่ เป็นเบ็ดบ่ มันนี่ เป็นปืนบ่ อาวุธ นี่ ทั้งไปเลยแล้ว บ่ต้องห่วงอันนั้น จั่งซั้นล่ะ รุ่นนี้แม่นๆ เลย ยิงไกลเด้ ถ้าเจ้าติดลำกล้องเข้าไปอีก ซูมเข้าไปตรงนี้ถึงหั่งคัก ว่า นั่นแหล้ว สมรู้ร่วมคิด มันก็เลยมีเกี่ยวกัน ได้รับโทษ ถ้าคนนั้น ค้าขายไปเรื่อยๆ เรื่อยๆ เรื่อยๆ มันก็เปลี่ยน มันค่อยเปลี่ยนไปทางค้า แนวที่บ่ขวางทางพระนิพพานเองดอก ถือว่ามิจฉาวานิชา ทางโลกเขาสิว่ามันเป็นถูกกฎหมายเด้ โลกมัน เห็นบ่ซะ แม้กระทั่งทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน เขาก็เอิ้นถูกกฎหมายเด้ แต่โดยธรรมแล้ว ถ้าอะไรก็ช่างนี่ ถ้าทำให้เสียชีวิตและทรัพย์สิน นี่แหละผิดธรรมเลย แล้วก็ผิดกฎหมายพร้อม นั่น แต่กฎหมายบางอย่าง คือฆ่างัวฆ่าควายนี่ บ่ผิดกฎหมาย แต่ทางธรรมผิดเด้ จักว่าล่ะ หรือทางโลกเขาว่า ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน เขาว่าค้าขายก็ต้องมีทำเป็นธรรมดาวะ เห็นบ่ซั่น ก็ซื้อปืนไปยิงกันตาย เสียชีวิตบ่ล่ะซั่น ทรัพย์สินบ่ล่ะซั่นนะ แต่ถ้าทางธรรมนี่ โอ้ย มันรอบคอบละเอียดเบิดเลย มันปิดหนทาง ปิดอบาย ปิดหนทาง ทางต่ำ นั่นแล้ว ขนาดนั้นแล้ว คำว่าสิ ถ้ากฎหมายบ่ประกอบด้วยคุณธรรมและศีลธรรมติ กฎหมายนั่นก็บ่ได้ศักดิ์สิทธิ์ดอก บ่ได้ไป คำว่าศักดิ์สิทธิ์บ่ได้สำเร็จหยังดอก บ่ได้สำเร็จ กฎหมายนั่นก็แค่คนเขียนขึ้นมาเพื่อจะปกป้องตนเอง หรือเห็นแก่ผลประโยชน์ในหมู่พวกของเองและตัวเอง คือเขาว่าเฮาผิดกฎหมาย ผิดกฎหมาย จักกฎหมายอีหยัง คำว่าผิดกฎหมายมันต้องมีคนเดือดร้อน เสียชีวิตและทรัพย์สิน จึงจะเรียกว่าผิดกฎหมาย มันบ่แม่นแค่กฎหมาย มันต้องมีกฎแห่งกรรมเข้ามาบวกพร้อม จึงว่ากฎหมายบางอย่างผิดศีลธรรมอย่างรุนแรง นั่นแหละ หลายอย่าง ค้าประเวณี ค้ามนุษย์กับขายโตนั่นแหละ โสเภณีหมู่นั่นแหละ บางอย่างก็อนุญาตกฎหมายทำแท้ง นี่ เห็นบ่นะ ฆ่าคนบ่ล่ะ ยาบังคับ ทำแท้งจั่งซี้ หลายอย่างเด้ นั่นแหละ ทั้งหลายเหล่านี้ล้วนแล้วแต่พวกเฮาอาจจะบ่รู้ ทั้งหลายเหล่านี้ก็ช่างบัดนี้ คนที่เคยทำแท้งมากะซ่าง ฆ่าสัตว์มากะซ่าง อิหยังมาก็ตาม เคยฆ่ามนุษย์ เคยปล้น เคยจี้ เคยฆ่า เคยเมาเหล้าเมายา เคยค้ายาเสพติดอิหยังมาแล้วก็ตาม สิ่งที่มันผ่านมาแล้วบ่ควรนำเข้ามาคิด เพราะว่ามันเป็นอดีตที่ผ่านมาแล้ว เวลาที่ผ่านมาเฮาบ่อาจสามารถเอากลับมาแก้ไขหยังได้ดอก มันเป็นสิ่งที่ล่วงไปแล้ว กาลเวลา สิ่งที่ว่าไกลที่สุดก็คือเวลาที่ผ่านมาแล้วนั่นเอง เฮาก็บ่ต้องไปคำนึงถึงมัน ตัดถิ่มให้เบิด ตัดถิ่มให้เบิด ในขณะที่เฮามาฟังธรรมอยู่นี่ ในขณะที่เฮามาปฏิบัติธรรมอยู่นี่ ในขณะที่เฮามาทำภาวนาอยู่นี่ นั่นแหละ ตัดถิ่มให้เบิด จะไปคิดถึงมัน เว้าในธรรมอันปลอบใจให้แต่ละคนให้พอได้เกิดมีความกำลังใจเลย โสเภณีนี่มีอยู่บ่ สิบ่แท้งลูก นางอัมพปาลีมันแท้งจำบ่ได้บ่เด้นั่นนะ สิริมามันก็จำบ่ได้บ่เด้นี่ ห้าโสเภณีพุ้นเด้ ที่เฮ็ดพฤติกรรมเหล่านี้ แต่บรรลุโสดาบันมั่ง อนาคามีมั่ง อรหันต์มั่ง อัมพปาลีบรรลุอรหันต์พุ้นเด้ นางสิริมาในตำราก็บอกว่าบรรลุโสดาบันเด้ นั่นแล้ว นะ เว้าในตำรา เขาบ่อยู่แค่นั้นดอก เขาขึ้นเลย จั่งซั้นแล้ว ขนาดเคยทำลายแม้กระทั่ง พวกทำลายคนดีพร้อม เคยดูถูกพระพุทธเจ้าพร้อมเด้ สิริมาก็ดี นางอิหยังอะ เขมาบ่ ที่เพิ่นทำลาย เขาจ้างไปเป็นเมียชั่วคราว เห็นบ่นะ เขาจ้างไปบำเรอผัวเขา เขาจ้างไปบำเรอผัวเขา แต่ใดละมื้อละ 15 มื้อละ เข้าใจว่าเจ้าของเป็นเมียอีหลี อยากไปตีเขา อยากเอาน้ำสาด น้ำต้มเนยใสซ้ำตั๊ว ไปราดใส่หัวเขา นั่นแหล้ว ขนาดนั้นแหละ ก็ยังสามารถบรรลุธรรมได้ คือแล้วบ่ต้องกังวล ผู้ใดเฮ็ดอิหยังผิดมาแล้ว สามารถที่บรรลุเข้าถึงนิพพานได้ปึ๊ดเท่ากันนั่นแหละ องคุลิมาลก็ฆ่าคนเป็นพันกว่าคนนะ ตำราว่า 999 นอกตำราว่าพันกว่า จักว่านี่ ตามเฮารู้เอาเองนี่แหละ ตอนแรกฆ่าทีแรกก็บ่ได้มาห้อยนิ้วมือใส่พวงนิ้ว บ่ได้ห้อยนิ้วมือใส่คอไว้เด้ ไปฟันเอาผู้นั้นผู้นี้ได้สองสามนิ้ว ก็ไปเสื่องไว้โกนไม้มั่ง ซ่อนไปตามเสลิบหินมั่ง หรือห่อหม่องใดหม่องหนึ่ง เหน็บไปตามที่ต่างๆ หลงลืมตี้ แล้วต่อมาไปนำหาแล้ว หนูเอาไปกินมั่ง นกเอาไปกินมั่ง หลงหม่องมั่ง ก็เลยต้องละห้อยใส่นั่นไว้นั่นแหละ ก็ยังบรรลุอรหันต์ได้ นี่ฆ่าคนคักๆ ทั้งบาปหนัก ฆ่าบักหลายซ้ำ แม่นว่าซั่น ซั่นแล้ว นี่คือให้กำลังใจ ให้แนวทางออก นะ บ่ต้องไปน้อยใจในสิ่งที่มันผ่านมาแล้ว ว่าอัน หลายคนถ้าเห็นว่าโสเภณีมีผัวหลายบ่ล่ะ ผัวหลายเบิดนั่นแหละ อะไรก็ช่างที่ขึ้นชื่อว่าสามีภรรยา พระพุทธเจ้ากำหนดว่าแม้สอดอวัยวะเพศเข้าขึ้นเพียงแค่หนึ่งองคุลี เรียกว่าเคยเป็นสามีภรรยากันและเป็นในชาตินี้แหละ จักว่าล่ะ เท่านั้น มันก็ต้องห่วงดอกว่า โอ้ย กูเฮ็ดผิดข้อกาเม เพิ่นหังมีหลายตั๊วเนาะ 74,000 นางตั๊ว พญาสุทโธทนะหมู่นั้น เพิ่นก็ยังเป็นอรหันต์ได้ ถ้าสิเว้าเรื่องผัวหลายเมียหลาย เข้าใจบ่นี่ นั่นให้กำลังใจ คือตัดถิ่มสิ่งที่มันผ่านมาแล้ว เอาในปัจจุบันขณะ มีแม่งจัก 2,000 ล้านคนก็มีไปโลด เข้าใจบ่ล่ะ นั่นแหละ นางสิริมานี่ก็เป็นโสดาบันได้ บ่ล่ะ เพียงแต่ทำความเห็นให้ตรงปุ๊บขึ้นมา เมื่อได้รับพระสัทธรรมแล้ว จั่งซั้น นางอัมพปาลีเป็นอรหันต์เลยเด้นั่น บ่แม่นแค่นั้นเด้ แล้วก็นางอิหยังแน่ล่ะ มันมีอยู่ห้าคนพุ้นดอก จื่อซื่อเขาบ่ได้ จื่อได้แต่เฉพาะอันที่ดังๆ นี่แหละ แต่พวกนั้นก็ดังคือกันเด้ล่ะ โสเภณีผู้หนึ่งเคยเป็นเมียของพระโมคคัลลา ก็ยังมายั่วมายวนพระโมคคัลลา แก้ผ้าออกถอดแสดงท่านั้นท่านี้ เพิ่นก็นิ่งเฉย เพิ่นก็เบิ่งเขาร่ายรำอยู่หั่น จนว่ามันเมื่อย เพิ่นจั่งแสดงธรรม แสดงธรรมแล้วบรรลุเลยเด้ล่ะ โสเภณีเด้นั่นก็เลย เคยเป็นเมียโมคคัลลา พระโมคคัลลา แล้วก็เคยยั่วให้พระโมคคัลลาไปฆ่าแม่เจ้าของ ปู๊นน่ะ แต่สมัยละ แต่โดนแล้ว อันนั้น กรรมอันนี้ยังมาให้ผลได้ หลายอยู่ บ่แม่นแค่นั้น จักซื่อวางได้ละลืมนั่นละ ซื่อคนก็ซื่อตรงกันหลายๆ ก็ซ่างซื่อดอกเนาะ เฮาเอาความหมายแต่ว่า ทุกคนพอมีกำลังใจ บางคนก็เคยเฮ็ดจั่งซั้นมา เคยทำแท้งมาแน่ เคยฆ่าคนมาแน่ เคยลัก เคยปล้น เคยจี้ เคยค้าของผิดกฎหมาย หรือค้าของผิดศีลธรรมนั่นแหละ แต่ว่าผิดกฎหมาย กฎหมายมันเป็นกฎหมา มันเป็นกฎเห็นแก่ตัว มันเขียนกันมาเอาเองก็ได้ดอก เฮาเคยเฮ็ดแบบค้าขาย หรือเฮ็ดผิดศีลธรรมมาก็ซ่างมัน ปล่อยออก ตราบใดที่เฮาบ่ได้ฆ่ามารดา หนึ่ง บิดา สอง พระอรหันต์ สาม ทำร้ายพระพุทธเจ้า สี่ สังฆเพศ ห้า มีสิทธิ์ถึงอรหันต์เบิด นั่นแหละ มันได้เฮ็ดยากอยู่ดอกแนวจั่งซั้นนะ แนวสิไปหาเฮ็ดแบบนั้นนะ อันนั้นถ้าว่ามันเฮ็ดผิดมาแล้วก็ช่างมันเถอะ ปล่อยไป องคุลิมาลก็ฆ่าคนหลาย สันตติอำมาตย์ก็ฆ่าคนเป็นแสนกว่า บรรลุอรหันต์ เทิงเมาเหล้าในมื้อนั้นพร้อม เทิงมีเมียน้อยที่พระราชาประทานให้พร้อม กินเหล้าเมายาขี้โว คุยโวโอ้อวดสารพัดอยู่แล้ว เทิงฆ่าคนมาก่อนนั้นอีก เป็นแสนกว่าพุ้นเด้ล่ะ องคุลิมาลบ่ได้เสี้ยวเดียวนะ จั่งซั้นแหละ นี่คือให้กำลังใจแต่ละคน ให้ทางออก พวกเฮาอาจจะบ่เคยได้ยินได้ฟัง พวกเฮาสิไปวิตก พวกเฮาสิไปกังวลแต่เรื่องเก่าๆ ส่ำฆ่าหมูฆ่าหมาฆ่าปลานี่ ถิ่ม นั่นแหละ ถิ่มออก ตอนนี้เฮาเอาปัจจุบันในลมหายใจเฮานี่นะ พวกผู้หญิงก็หลายโพด บางคนก็ถีบผัวตกเหว ตาย แล้วก็ไปบวช บรรลุธรรมได้ ว่าล่ะ เอาผัวเป็นโจร นิสัยสันดานโจรโดยอุปนิสัยมันถิ่มบ่ได้ มันก็ถูกถีบ บางคนก็อุ้มลูกตาย แล่นหานางกีสาโคตมี หายารักษาลูกที่ให้มันตายนั่นนั่นนี่นี่หลายอย่าง บางคนก็เอาผัวกับคนใช้ไปได้ลูกสองคน ผัวก็ถูกงูกัดตาย ลูกผู้หนึ่งก็ถูกนกใหญ่คาบหนี อีกผู้หนึ่งก็โดดลงน้ำเป็นบ้าไป นางปตาจาราจั่งซี้ พอได้ฟื้นสติ ระลึกนึกถึงตามความเป็นจริงได้ พุทธเจ้าทรงสั่งสอนแสดงธรรม บรรลุธรรมเป็นอรหันต์ก็มี แต่อิหยังก็บ่แน่นะ ขึ้นอยู่กับปัจจุบัน นี่ให้กำลังใจกับให้ความรู้ของบางอย่างที่เฮาบ่รู้ เฮากังวลในอาชีพ ในการงาน ต่อไปนี้เฮาก็ตั้งใจเอาใหม่ ก็บุคคลผู้ใดต้องการให้ชีวิตตัวเองเจริญ เจริญโดยโภคทรัพย์มั่งตามความเป็นจริง เจริญโดยสถานที่ เจริญโดยอาชีพ โดยการงาน ตำแหน่งหยังก็แล้วแต่ ทุกคนรู้จักทำสมาธิให้จิตตั้งมั่น เจริญฌาน ทรงฌานโดยอานาปานสติ ในเมื่อใดขณะใด คราวใดที่เฮาเกิดความสงบเย็นเกิดขึ้นมา แม้เพียงแค่ปฐมฌาน ทุติยฌานก็ตามเด้อ ในสถานที่นั้นเป็นที่จิตได้รับความสงบแล้ว บุญที่อันเกิดจากความสงบทั้งจิตทั้งใจนี่ มันก็รวมตัวกัน เจ้ากรรมนายเวรเมื่อมาเห็นแล้วก็บ่อาจสามารถที่ส่อกระแสอิหยังก็ได้ แต่ว่าก็กลับได้รับส่วนบุญมั่ง หมู่พวกท้าวสหัสนัยต่างๆ พวกนั้นต่างๆ ก็สิมาคอยปกปักรักษาในขณะนั้น โดยที่เฮาบ่ได้เอิ้น มาเองเพราะอำนาจบุญของเฮาเอง แล้วก็ล่ะ เจ้ากรรมนายเวรก็รับส่วนบุญ แม้มารดาบิดาญาติสายโลหิตต่างๆ ก็ได้รับส่วนบุญ มันเลยพลิกชีวิตจากร้ายกลายเป็นดีได้ จากยากจนกลายเป็นพอมีอยู่มีกินขึ้นไปเลย และเหตุแห่งความเจริญไปเรื่อยๆ แหละ และเพิ่งเจริญโดยโภคทรัพย์ก็ว่าไป 3 เดือน มันก็ค่อยทยอยออก ทยอยออก เดือนที่ 4 ก็เป็นการรับผลมา ไผขายก๋วยเตี๋ยวอยู่ก็ตาม ขายกับข้าวอยู่ก็ตาม เฮ็ดไป ในขณะนั้นครู่นั้นขายเสื้อผ้า ขายทุกอย่างนั่นแหละ แต่ว่าบ่แม่นขายปืนเด้ หากบ่แม่นขายปืน หากบ่แม่นขายยาบ้า ยาอิน มอร์ฟีน เฮโรอีนเด้ บ่ได้อันนั้น มันบ่อาจสามารถเฮ็ดได้ดอกแนวจั่งซั้น เรื่องนั้นเฮ็ดได้ก็เฮ็ดไปซะติ บ่หาแต่เฮ็ดก็มันก็ขายดีอยู่แล้ว แนวบ้าๆ บอๆ นี่ แนวบ่ดีนี่ คือข่าวนั่นแหละ ข่าวร้ายนี่ เบ้ย ขายดี ขายง่าย ข่าวดีนี่ขายยากเนาะ แม่นบ่ คนบ่มักฟัง เพราะคนส่วนมากมันไปทางเลว 99.99 เปอร์เซ็นต์ แม่นบ่ล่ะ จั่งซั้นเด้ล่ะ พระดีๆ ไม่ค่อยได้ออกเนาะ ออกทีวี ไม่ค่อยได้ส่งเสริมและสนับสนุน แต่พระร้ายๆ ออกทีวีทุกวันนะ เพราะว่านักข่าวมันเอาไปขาย มันขายเอาเงินเด้ซั่น แต่ว่าบ่ต้องห่วงดอก เขาก็ได้รับผลกรรมของเขาแน่นอนอยู่แล้วล่ะ เพราะเขาบ่ปรับใจใหม่ แต่ว่าถ้าเขากลับใจได้ ปฏิบัติธรรมได้ เขาก็ได้เหมือนกันนะ ในช่วงนั้นเขากำลังหลงระเริงอยู่ ปล่อยไป แต่ส่วนมากเขาเบิ่งบทสรุปของพวกที่เฮ็ดหนัง แสดงหนังก็ซ่าง พวกนักร้อง นักแสดง พวกขายข่าว พวกอิหยังก็แล้วแต่ เฮาเบิ่งโลด ส่วนมากตกอับ เห็นบ่ล่ะ มันเมื่อเพลินเมามันกับชื่อเสียง หรือว่าคนนิยมเจ้าของ หลงระเริงไปกับชื่อเสียงเด้ หลงระเริงไป ดาราตกอับเยอะแยะ เป็นบ้าก็มี ป่วยเป็นอัมพฤกษ์อัมพาตก็มี ตลกหมู่นั้นตกอับเยอะแยะ บ่มีฮอดบ้านสิอยู่ บ่มีฮอดข้าวสิกินตั๊ว ธรรมดาบ่ ถ้าเขาบ่พลิกขึ้นมาหาโดยทางธรรมนี่ ก็ตายไปกับความที่ไปหลอกลวงผู้อื่นนั่นแหละ ให้คนอื่นหลงเจ้าของ แต่ของบ่มีสติ เฮ็ดให้ผู้อื่นบ่มีสติเหมือนกัน ลักษณะนั้นแหละ รวยก็มันรวยไปเถอะ รวยไปตายนั่นแหละ บ่รวยไปอย่างอื่นดอก ก็แค่นั้นแหละ ภาษาเกิดมาหากินส่ำตายเนาะ แต่เฮาเอาธรรมะนี่มาเป็นเครื่องประกอบชีวิต ดำเนินชีวิต เพื่อให้เกิดความใจก็เย็นลง มีเหตุผลมากขึ้น อันตรายก็น้อยลงจากศัตรู จากรอบข้าง จากหลายๆ อย่างนั่นแหละ บ่ว่านอก บ่ว่าใน นั่นแหละ จั่งว่าธรรมเท่านั้นแก้ปัญหา ทุกปัญหาได้เลย ส่วนปัญญาของทางโลกแก้โลกบ่ได้ ปัญญาทางโลกที่สุดคือการฆ่ากัน จั่งซั้น ปัญญาทางโลกเขามีที่สุดเท่านั้น ใช้กำลังฆ่ากันตาย จั่งซั้นแหละ หลายๆ อย่างที่เฮาบ่ได้ยินได้ฟัง ก็เลยเว้าให้ฟังว่าบางทีมันชีวิตของผู้นั้นผู้นั้นอาจจะเกิดเป็นแบบนี้ก็ได้ แล้วก็ เอ้ย กูก็สามารถบรรลุธรรมได้อยู่นี่หว่า ก็เลยว่าให้ตัดความกังวลออกจากความบ่สบายใจ ความกังวลใจ กูยังหาอยู่หากิน หาปูหาปลาขายอยู่ ก็ช่างมัน เวลาปฏิบัติก็ปฏิบัติไป เวลาหาก็หาไป นักเต้นนักร้องนักรำก็เหมือนกัน เวลาเต้นก็เต้นไป ร้องก็ร้องไป เวลาปฏิบัติก็ปฏิบัติไป เหมือนกัน ค้างัวค้าควายขายนั่นนี่อยู่ เฮ็ดไป นี่ให้กำลังใจซื่อๆ เด้ บ่ได้สนับสนุนเด้ ให้กำลังใจแปลว่าให้แนวทาง ให้เกิดความเห็นตามความเป็นจริงนำแน่ ว่าเจ้าของกำลังหลงระเริงกับหลายๆ อย่างนั่นแหละ หลายๆ อย่างไปทางรวย รวยก็ซื้อความป่วยบ่ได้ดอก ซื้อคนอื่นมาเจ็บแทนบ่ได้ดอก ซื้อคนอื่นมาตายแทนบ่ได้ดอก ตายแม่งเท่ากันเบิดนั่นแหละ บ่ได้แยกแยะเด้ ธรรมะนี่ ตายเสมอกัน ความจริง ความจริงนี่บ่ได้แยกแยะ บ่เกี่ยวกับศาสนาใดทั้งสิ้น เพียงแต่ว่าบุคคลในศาสนา คำว่าศาสนาพุทธ ผู้รู้แนวทางตามความจริง ตามความเป็นจริง ผู้รู้ ผู้ตื่น ผู้เบิกบาน ผู้นำแนวทางความจริง ให้ทุกคนได้รู้ตามความจริงมาแสดงซื่อๆ เอิ้นศาสนา เลยเอิ้นเป็นศาสนา ส่วนก็ว่าพุทธ คริสต์ อิสลามหยังก็แล้วแต่ สามารถทำสมาธิได้เกิดความสงบเสมอกัน นี่คือธรรม นี่คือธรรม ธรรมคือความจริง เวลามาทำสมาธิแล้ว ทุกคนก็มีลมหายใจคือกัน ทุกคนก็มีความคิดนึกได้เหมือนกัน นึกถึงลมหายใจได้เหมือนกัน ทำสมาธิแล้วจิตสงบก็สงบได้เหมือนกัน ทุกคนมีความเจ็บปวดแสบร้อนหิวหนาวเหมือนกัน บุคคลที่รักที่ผูกพันที่คิดถึงอยู่ตายก็ฮ้องไห้นำคือกัน บุคคลที่เฮาเกลียดตายเฮาสะใจคือกัน บ่ได้ว่าแต่คนเด้ สัตว์อื่นๆ ก็เหมือนกันเด้ งัวควายก็เหมือนกัน เวลาเขาขายลูกมัน หรือขายแม่มันหยังก็แล้วแต่ ไห้นำกัน หมาแมวมันก็ยังไห้นำลูกมัน แน่ นั่นแหละ บุคคลนั้นเป็นที่รักก็ดีเหมือนกัน บ่ต่างกันเลย แล้วมันก็เกิดมาแก่เจ็บตายเสมอกันกับเฮานี่แหละ บ่มีหยังแยกแยะเลย มันเป็นอันเดียวกันเบิดเด้ ต้นไม้ก็เกิดมาแก่เจ็บตายคือกันเด้ แต่โลกนี้ก็ยังเกิดมาแก่เจ็บตายแหม โลกนี้ เข้าใจบ่ล่ะ โลกนี้ก็เกิดแล้วก็ต้องดับเหมือนกันเด้ ฉะนั้นบ่ต้องสงสัย สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องดับเป็นธรรมดา คนเกิดเนี่ยก็เดี๋ยวก็ดับเอง แล้วก็ตายเอง สัตว์เกิดก็ตายดับเอง โลกนี้เกิดแล้วก็ดับเหมือนกัน ดวงอาทิตย์เกิดก็ดับเหมือนกันเด้ บ่แม่นเด้ว่ามันสิบ่ดับ มันอาศัยเวลามันยาวนานเกินต่อกันซื่อๆ มันต่างกันตรงเวลานั่นแหละ แต่ความคิดเกิดแล้วความคิดก็ยังดับเนาะ เนี่ย เน้นเข้ามา ถ้าผู้ใดรู้เท่าทันความคิดของเจ้าของได้ โดยบ่ไปสรุปความคิดเห็น มันก็ดับเหมือนกัน นั่นแหละ การฝึกอานาปานสติก็คือการรู้ลมหายใจเข้าออก ทุกคนทำสมาธิได้เหมือนกัน บ่เกี่ยวกับศาสนา สามารถทำความรู้ให้เป็นหนึ่ง ทำจิตให้เป็นหนึ่ง หรือรู้สึกตัวทั่วพร้อมให้เป็นหนึ่งได้เสมอกัน บ่เกี่ยวกับพุทธ คริสต์ อิสลาม สามารถเข้าถึงและบรรลุธรรมได้เหมือนกัน โสดา สกิทาคา อนาคา เหมือนกัน บ่ได้แยกแยะเลย แต่กี้บ่มีศาสนาหลายปานนี้ซ้ำ มันมาจากไส ไปจั่งซั้นแหละ ถ้าเอา ความจริงนี่ที่พระพุทธเจ้าเป็นผู้รู้นั่น ผู้รู้ก็คือพุทธะ พุทธะกับผู้รู้ เมื่อมีผู้รู้ผู้หนึ่งขึ้นมาบอกแนวทาง เลยเอิ้นว่าศาสนานี่บอกแนวทาง ให้เข้าถึงความรู้จริง ตามความจริง เดินตามนี่ ทุกข์เหมือนกัน ผู้ใดเกิดมาก็เลยทุกข์เพราะหยัง ทุกข์เพราะแก่ หิว ร้อน หนาว เจ็บไข้ได้ป่วย ปวดหัว ปวดแข้ว ปวดฟัน ปวดท้องถ่าย ปวดท้องเยี่ยว ทุกข์เหมือนกันเบิด เสมอกัน นั่นแหล้ว ทุกข์มันได้เหมือนกัน เจ็บป่วยได้เหมือนกัน เมื่อทำสมาธิก็ทำสมาธิได้เหมือนกัน ถ้านำความจริงออกนี่เข้าไปใคร่ครวญและพิจารณา นำความจริงทุกข์สมุทัย นำความจริงทั้งหลายเข้ามาพิจารณากับความจริงชีวิตจริงของเจ้าของเอง ก็เห็นได้เหมือนกัน ตายเหมือนกัน นี่นะ เมื่อตั้งใจแล้วมารู้ลมหายใจ ก็รู้ลมหายใจได้เหมือนกัน สมาธิได้เหมือนกัน เห็นตามความจริง หยุดความคิดได้เหมือนกัน จั่งซั้นแหละ มันบ่ได้แบ่งแยกเด้ ธรรมะนี่ ความจริงสิ่งนี้นี่นะ ความเป็นเช่นนี้เนี่ยนะ ตถตา ธรรมชาติย่อมตั้งอยู่เช่นนั้น ไม่มีความเปลี่ยนแปลง เป็นอมตะ เป็นอมตัง เป็นธรรมชาติ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นย่อมแตกดับเป็นธรรมดา อันนี้บ่มีการเปลี่ยนแปลงอยู่แล้วนะ แม้นพระพุทธเจ้า หรือบุคคลโพธิสัตว์เจ้าทั้งหลายจะเกิดหรือไม่เกิดก็ตาม ความจริงย่อมแสดงความจริงอยู่เช่นนั้น ไม่มีวันเปลี่ยนแปลง ไม่เกี่ยวกับกาลเวลา เพิ่นจึงว่าไม่มีกาล ไม่มีเวลา เป็นอกาลิโก ตลอดกาลทุกเมื่อ และคนที่เข้ามาสู่การฝึกหัดปฏิบัติธรรมตรงนี้ เป็นปัจจตัง ความศิวิไลแห่งธรรม คือรสชาติต่างๆ ที่อาการแห่งความรู้สึกปีติมั่ง เห็นนั่นเห็นนี่มั่งอะ สารพัดแต่สิเกิดขึ้นนั่นแหละ รสแห่งธรรม รสแห่งธรรม เอาให้กันบ่ได้ แต่ว่าถ้าผู้ใดฝึกหัดปฏิบัติได้ ผู้นั้นก็ได้เฉพาะตน จั่งซั้นแหละ นั่นแหละ บ่ได้เกี่ยวกับศาสนาเด้บัดนี้ แต่ว่าคนที่เกิดมาเป็นร่างกายมนุษย์แล้ว ต่างกันตรงที่ความเห็นนี่แหละ แต่ว่าถ้านำธรรมไปพิจารณา ก็มีความเห็นเสมอกันได้ ปฏิบัติธรรมได้ บรรลุอรหันต์ได้เหมือนกันแหละ แต่กี้ก็สิไปมีศาสนาอิหยังหลายปานนี้ แม่นบ่ล่ะ เขาเจ้าก็ยังบรรลุได้ แต่กี้พวกนั้นก็ถือผี ถือพรหม ถือเทพเจ้าต่างๆ เมื่อนำคำสอนพระเจ้ามาพิจารณาแล้ว เห็นตามความเป็นจริงได้ ก็สามารถที่จะฝึกหัดปฏิบัติตนเอง ให้ความหยุดคิดปรุงแต่งในความอยากได้อยากดี อยากมีเป็น เห็นทุกข์ในตนเอง เห็นทุกข์เพราะร่างกายนี่ หิว ร้อน หนาว เจ็บ ไข้ ปวด ป่วย ตาย เห็นความคิดนี่สาเหตุแห่งทุกข์ ที่มันปรุงแต่งแสวงหาในความอยากได้อยากดีอยากมี โอ้ ตัวนี้ ตัวนี้ นะ พอแต่เห็นความคิดนี่ปุ๊บ มันก็ดับ มันก็นิโรธในขณะนั้น อ๋อ เฮ็ดจั่งใดกูสิดับหยุดความคิดได้ตลอดกาลทุกเมื่อ อ๋อ แนวทางมันมาแบบนี้ เลยเอิ้นมรรคคือหนทาง สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ นี่ก็ไหลรวมกันมา มาฝึกหัดให้ทำสมาธิเกิดจิตตั้งมั่นได้เหมือนกัน บรรลุได้เหมือนกันเบิด คนนี่ ใช่ก็ล่ะ บรรลุได้เหมือนกัน บ่ได้แยกแยะเด้ ธรรมะอันนี้ อันคำว่า ถ้าเฮาถิ่มอัตตาตัวตนของคำว่าพุทธศาสนา คริสต์ อิสลาม หรือศาสนาหยังใดๆ ก็ช่างเถอะ แต่เฮาถิ่มคำว่าตัวนี้ ละตัวตน เราเข้ามาสู่ความจริง คนเหมือนกัน เจ็บปวดร้อนหนาวเหมือนกัน หิวเหมือนกัน มีจมูกเหมือนกัน มีสติ มีความคิดนึกได้เหมือนกัน แล้วนำความคิดนึกเนี่ยเข้ามาสู่ลมหายใจได้เหมือนกัน จิตตั้งมั่นได้เหมือนกัน บรรลุอรหันต์ได้เหมือนกัน พ้นจากความเวียนว่ายตายเกิดได้เหมือนกัน นี่บ่มีการแยกแยะ นี่คือธรรมบัด ธรรมเป็นจริง แสดงความจริงอยู่เช่นนั้น พุทธศาสนาเกิด มันเป็นหยังจั่งดับ ก็มันเกิด มันก็เลยดับ อยากว่าล่ะ สิ่งใดเกิดสิ่งนั้นดับ แต่ว่าธรรมะบ่มีเกิด บ่มีดับ อยู่คงความเป็นเช่นนั้นตลอดกาล เป็นอกาลิโก อยากว่าล่ะ ธรรมะนี่เป็นของทุกอย่างในธรรมชาติเด้ แต่ว่าพุทธะนี่หมายถึงผู้รู้ บุคคลผู้นั้น เฮาจึงเอาพระพุทธเจ้า หรือพระโพธิสัตว์ผู้นั้น คนผู้นั้น คนผู้นั้นนำออกมาแสดงหนทางแห่งการดับทุกข์ หรือเอิ้นว่าพุทธศาสนา แล้วเราเห็นตามความเป็นจริง โลกนี้บ่มีผู้ใดดลบันดาลหยังได้ดอก โลกนี้บ่มีผู้ใดเอาสุขเอาทุกข์ผู้ใดได้นะ แต่ว่าถ้าเฮาเข้าใจสิ่งเหล่านี้แล้ว ปฏิบัติตัวเองให้พ้นออกจากโลกนี้ได้เหมือนกัน เสมอกันเบิดนะ สมาทาน